จ้า อันนี้เฮาสิหลังจากซ่อมไปแล้วนะจ๊ะ แต่คลัตช์มันบ่ดีนะ คลัตช์กะ คือบ่ดีวะ คือเก่า ต้องหาใส่เกียร์ไปแล้วมันดีนะ เอาใส่เกียร์ได้อยู่เด้ คลัตช์มันบ่ดี ต้องเป็นกับตัวรางแน่นอน คลัตช์บ่ดีนะ โอ้ย ไม่ตรง บ่ทันเป็นผลสำเร็จวะ ยังไง อาจจะเป็นลูกยางที่เกียร์บ่ น่าจะมันก้ามปูมันบ่ดีดไหม บ่ แม่น คิดว่านะ ข้างบนมันบ่ดีด เฮ้ย ข้างบนมันดีดอยู่ แต่ข้างล่างอ่ะ แต่มันเหยียบคลัตช์ไว้ แต่ว่าปล่อยคลัตช์มันก็บ่มีหยังเลย แต่มันเหยียบคลัตช์ไว้แล้ว ถ้าปล่อยคลัตช์มันจะดีด มันหักบ่ดีด อันนี้เพิ่นสิซ่อมเด้อจ้ะ ซ่อมไว้เมียขี่ไปนา รถมรดก ไป เอารถไถมาดันออกเถอะ ดันไปได้ ในเมื่อคลัตช์มันค้างนะ ไปฟังเสียงเครื่อง เดี๋ยวให้เขาเบิ่งนะจ๊ะ เอ้า เด้อพี่น้อง ฟังเสียงเครื่องเอา นิ่มอยู่เด้นี่ ติดง่ายครับ ขนาดจอดไว้จังโดนนะ แต่ตอนนี้คลัตช์มันคือบ่ไปแหม อุ้ย นี่ล็อกคาบงู นี่ล็อกคาบงู ล็อกคาบงู ล็อกคาบงู เฮ็ดจั่งใดล่ะ ลูกยางขาดลงไป ขับบ่ได้ครับ คลัตช์มันลอย มันบ่ดีดแหม นี่ คลัตช์บ่ดีดอะ ส่วนคลัตช์มันบ่ดีดเฮ็ดจั่งใด มาจับโทรศัพท์ให้แหน่ เพิ่นว่าคลัตช์มันบ่ดีเฮ็ดจั่งใด ก็ซ่อมสิคะ ตั้งคลัตช์ใหม่เหรอ โอ้ น่าจะน้ำมันมันบ่ไป น้ำมันขาด มันบ่ไปหรือมันบ่มี แล้วมันหมดเหรออ้วนน้ำมัน ขาดมันบ่ได้ เป็นจั่งใดวะ ถามช่างลุยแล้ว ว่าสิขี่ออกแหม ยู้ ไอ้เล็กยู้ เขาเป็นคนขับ เอารถไถมายู้ บ่ต้องยู้ดอก ซ่อมคลัตช์ก่อน ยู้ไปก็ส่ำเก่า เพราะมันสตาร์ทติดอยู่ แค่มันอยู่ที่คลัตช์เนาะ อันนี้สมุนมาให้กำลังใจ สมุนของเมีย เอา สรุปว่าคลัตช์มันบ่ดีดครับ ตอนเหยียบเข้าไปแล้วเนาะ ปึ๊บ แล้วบัดทีนี้มันบ่ดีดเนาะ แสดงว่าเฮาเหยียบเข้าไปแล้ว เฮาเหยียบคลัตช์แล้ว แต่ว่าคลัตช์มันบ่ดีด ปล่อยคลัตช์แล้วคลัตช์มันบ่ดีด น่าสิเป็นประมาณนี้นะครับ เดี๋ยวต้องมุดครับ เดี๋ยวบ่ฮู้ว่ามันอยู่ฝั่งใดซ้ำ ต้องถามช่าง บ่ซั้นเดี๋ยวสิดึงออกมาก่อนเลยครับ เดี๋ยวรถไถดึงออกมา ไป อ้วน เอา เดี๋ยวรถไถมาดึง ขวดกระป๋องมันไป เอาครับ เดี๋ยวรอชมตอนต่อไปครับ สำหรับคลิปนี้สวัสดีครับ นะครับ เดี๋ยวเราจะเอากระบะ BM ออกมาจักหน่อยครับ เดี๋ยวตายไปอันนั้นเด้อ เขาไปนั่งแล้วก็ถ้าหักล้อคืนจักหน่อย อันนี้ล้อมันขวางงานโพด บ่ต้องโกนให้มันทีละ ให้มันมา เอามันนี่เหรอ ให้มันมาจักหน่อยก็ได้ ไอ้เล็ก อย่าขยับตูดมันเหรอ คือเขาจะดันตูดนะ วัด เดี๋ยวสิตั้งกล้องไว้นี่เด้อพี่น้อง เอาได้บ่ล่ะ โอ้ มีคนขับรถ ไปหน้านี่นี่ รถขี่ไปหน้า เดี๋ยวลองเบิ่งภาพรวมจักหน่อยนะ บ่ได้ผูกโซ่เด้อพี่น้อง บ่ต้องลง บ่ต้องลง เดี๋ยวสิไปอีกอยู่ โอ้ มาแล้ว มาแล้ว เอาเบิ่งหน้าคนขับ BM เอาพี่น้อง เอา บ่มีหยังเฮ็ด เฮาสิเอาไปตัดเด้อพี่น้อง ไปตัดเอาล้อหลังออกเด้อ เดี๋ยวเฮาสิเอามาพีเด็ก หักมาพี้เลยเด้อ หักขึ้นมาเลย หักขึ้นมาแล้วก็เลี้ยวไปพุ้นเลย หักมาให้หมดแล้วก็เลี้ยวไป เอาขึ้นรถไป เอาไปจั่งซี้แหละ มาเด้อพี่น้อง บ่มีไผจับกล้องให้เฮา เอาจั่งซี้ล่ะ พี่น้อง นี่ครับ มาเบิ่งหม่องเฮาเอาออกมา นี่ อุตส่าห์ว่าสิขี่ออกมาแหม คลัตช์เหยียบบ่ได้พี่น้อง เอาครับ เดี๋ยวเฮาเจอกันคลิปหน้า ปิดคลิปแน่เจ๊ ฝากกดไลค์ กดแชร์ กดติดตามช่องพี่เล็กสายดันด้วยนะคะ บ๊ายบาย กับเปเต้ สวัสดีครับ